예, 장두식입니다. 본격적인 김장철을 앞두고 김치 냉장고를 처음으로 출시한 기업이 잇따르면서 시장이 후끈거리게 달아오르고 있습니다. 지난 9월 풀무원이 국내 식품업체 최초로 김치 냉장고를 내놓은 데 이어 밥솥과 정수기로 유명한 쿠쿠도 7일 처음으로 김치 냉장고를 출시를 했습니다. 삼성전자와 LG전자와 같은 기존 기업들은 인공지능이나 냄새 흡수 필터 등을 장착한 신기능 김치 냉장고를 선보이고 있는데, 우리 김장하는 인구가 점차 줄고 있는데 올해의 김치 냉장고 시장은 오히려 반대로 커지는 추세라고 합니다. 롯데 하이마트는 올해 10월 김치 냉장고 매출이 전년 동기 대비해서 약 20%까지 증가했다고 밝혔습니다.